일단 밀어보세요. 아, 이건 정상이에요. 이거 세다는 거예요. 양쪽 다 정상이에요. 근데 이제 이게 약하다고 치고, 그러면은 이 쇄골을 여기 보세요. 여기 이 부위, 여기가 흉골이고 이 부위가 튀어나온 게 쇄골이에요. 여기서 상방면이 하방으로 내려보는 거예요. 이분은 여기 올라가는 데가 안 내려와. 이렇게 되면 이거를 티슈풀 위에서 밑으로 이렇게 해가지고 이렇게 잡아. 그 다음에 두 상골로 컨택트를 해. 이렇게. 자, 숨 들이마시세요. 내쉬고. 자, 숨 들이마시고. 내쉴 때 따라가면서 이렇게 해서 이렇게. 이거 세게 안 합니다. 밑에서 올렸을 때 아프다. 그러면 다시 티슈풀을 밑에서 위로 해. 그리고 나서 이렇게 잡아. 숨 들이마시고. 내쉬고. 다시 숨 들이마시고. 내쉬고요. 이렇게 해서 이렇게.